ร สิทธิการนะเจ้า เจิญหมายเลข 5 บนเวทีเลยนะเจ้า เจิญแนะนำตั๋วหื้อกับคณะกรรมการและท่านผู้ชมเลยนะเจ้า สวัสดีเจ้า ข้าเจ้าจื้อภัคกร สิทธิการนะเจ้า ข้าเจ้าอยู่หลังอำเภอเจ้า ชุมชนหลังอำเภอนะเจ้า แนะนำตั๋วเลยเจ้า คุณแม่ แนะนำตั๋วเพิ่มเติมแหมหน้อยเลยเจ้า ชุมชนหยังส่งเข้าประกวด ชุมชนหลังอำเภอ เจ้า หลังอำเภอนะเจ้า คุณแม่อายุเต้าใดก่อเจ้า 68 เจ้า 68 นะเจ้า นึกว่าสัก 38 นะเจ้า ยังสวยสดงดงามเลยเจ้า งามสมวัยนะเจ้า ขอบคุณเจ้า คุณแม่จะแสดงความสามารถพิเศษอะหยังเจ้าวันนี้ ฮ้องเพลงดีกว่าเจ้า ฮ้องเพลง คุณแม่จะฮ้องเพลง จื้อเพลง สันป่าตองเจ้า เพลงสันป่าตอง แม่อยู่สันป่าตอง แม่ก็อยากฮ้องเพลงสันป่าตองนะเจ้า ครับ เดี๋ยวขอเพลงสันป่าตอง ผิดพลาดประการใดก็ต้องขออภัยด้วยนะเจ้า เจ้า บริเวณด้านหลังนะเจ้า ตรงบริเวณท่าน้ำนะเจ้า ท่านตี้รอนะเจ้า รอตี้จะลงท่านะเจ้า ตอนนี้อาจจะแออัดอยู่นะเจ้า ท่านทำกิจกรรมอื่นรอก่อนก็ได้นะเจ้า ตอนนี้ชลประทานกำลังปล่อยน้ำมานะเจ้า น้ำมันอาจจะต่ำลงไปหน้อยนึ่งนะเจ้า เดี๋ยวสักกำนึ่งนะเจ้า ตอนนี้นะเจ้าอาจจะแออัดเกินไปนะเจ้า ท่านมาทำกิจกรรมอย่างอื่นรอก่อนก็ได้นะเจ้า เจ้า หมายเลขต่อไปนะเจ้า ยังบ่ขึ้นเตื้อ แต่หื้อเตรียมตั๋วรอก่อนนะเจ้า ส่วนบริเวณด้านข้างนะเจ้า พวงมาลัยนะเจ้า พวงมาลัยน้ำใจ๋นะเจ้า พวงละ 100 บาทนะเจ้า ท่านซื้อได้เลยนะเจ้า มาเป๋นก๋ำลังใจ๋หื้อกับผู้เข้าร่วมการประกวดนะเจ้า พวงละ 100 บาทนะเจ้า เจ้า คุณแม่ภัคพรนะเจ้า รอเพลงนะเจ้า สาวสันป่าตองนะเจ้า เพราะว่าก็เข้ากับบรรยากาศตวยนะเจ้า เจ้า ชุดการแสดงนะเจ้า ก็เตรียมความพร้อมไว้นะเจ้า หลังจากตี้ประกวดคุณยายนพมาศเสร็จเรียบร้อยแล้วนะเจ้า ชุดการแสดงชุดต่อไปตี้จะขึ้นนะเจ้า ถ้าชุดใดพร้อมนะเจ้า แจ้งความประสงค์ไว้ตี้ด้านข้างเวทีได้เลยนะเจ้า ครับ ชุมชนหลังอำเภอส่งเข้าประกวดครับ คุณแม่ภัคพรนะครับ แม่สุภาพนะครับ เจ้า คุณแม่สุภาพจะจับซองรางวัลคำถามนะเจ้า ส่งคำถามมาเลย วันนี้เฮามีหนูน้อยมาจ้วยทำงานตวยนะเจ้า น้องปันนานะเจ้า มาจ้วยทำงานเนาะ น่าฮักขนาดเลยนะเจ้า คำถามนะเจ้า หากว่าคืนลอยกระทงเปิ้นห้ามจุดพลุ จุดประทัด จุดดอกไม้ไฟนะเจ้า คุณแม่จะมีวิธีก๋านสร้างสีสันนะเจ้า โดยตี้บ่จุดพลุ จุดประทัดนะเจ้า จุดดอกไม้ไฟจะใดพ่องเจ้า ก็จะใจ๊แขวนโคมนะเจ้า ใจ๊วิธีก๋านแขวนโคมเอานะเจ้า แบบนี้นะเจ้า เจ้า ใช่เจ้า ก็เป๋นก๋านสร้างสีสันแล้วนะเจ้า เจ้า แล้วก็สืบทอดประเพณีตวยนะเจ้าเนาะ เจ้า มีวิธีอื่นแหมก่อเจ้า ก็ลอยปางประทีปธรรมดานะเจ้า บ่ต้องจุดพลุ เพราะเสียงดังนะเจ้า เจ้า จุดพลุมันเสียงดังนะเจ้า เฮาก็อาศัยก๋านจุดผางประทีปนะเจ้า แล้วก็ต๋ามโคมไฟนะเจ้า เจ้า ต๋ามประเพณีล้านนานะเจ้า เจ้า อันนี้เป๋นคำตอบของคุณแม่นะเจ้า เจ้า ขอเสียงปรบมือให้กับคุณแม่ตวยนะเจ้า ขอบพระคุณอย่างสูงเจ้า ครับ และท่านใดที่จะมอบพวง